kar jadi bijulai mau sakit tahun kenal lo aja mau nakam sama dilat asu orang kalau bijulai boleh ke apa mau kalau bijulai boleh asu apa mau saya lagi. Ya mau apa sih lu? Harus apa sih lu? Mau dapat apa sih lu? Kau ini সাক মশির উঠি মিটিয়ে সির উঠি এসো এবং দেখে এসো তাক মই আজি কামাখ্যা মেলাত আহিছোঁ মনসা পূজাত আপোনালোকক কিছু ভিডিঅ' দেখুৱাই ৰাখিম আপোনালোকে চাই থাকিব মই আহি পালোঁ কামাখ্যা মন্দিৰ দেখুৱাই আছোঁ আপোনালোকক আৰু বহুত দেখুৱাম আপোনালোকে চাই থাকিব মানুহ আহি আছে এতিয়া আহি আছে Thank you.
Thank you.
Mooi, ik heb een video gemaakt. Ada.